Good morning guys, welcome back to our channel GirinMainaVlogs. So I actually bahut din ulai jwana chilu ulai jwana mane ei tu horot goisil to horot rahi pale aro horot a jaute mane ya logote full khali aise to iu koto puribo jwanai so ei karone alaman puribo ulai jao boli aibcho aro logote aji eta blogu banam aro ei phale blog bonua logote aro eta bostu etao kinim tar mane ekane ei pura style ot ulai loise ekdom jiman style korlo amar khoman hobo para nai tar mane ami uta আপোনালোকে বুঝি পাইছে আৰু নকলে চলিব চ' আমি এতিয়া ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ আৰু কি বস্তু কিনিম আৰু গোটেইখিনি ডিটেইলছত বহুত ধুনীয়াকৈ দেখাম চ' ব্লগটো কণ্টিনিউ চাই থাকিব তো আমি এতিয়া ইয়াৰ পৰা যাওঁ আৰু এইয়া ইয়াতে আমাৰ ইয়াৰ বিহু ফাংচন ইয়াতে হ'ব এইখন ইয়াতে আৰু এইফালে ইয়াৰ বিহুৰ কাৰ্যালয় ইয়াৰ বহি আছে পুৰা ফুট আহিব পিখাছ আহিব চব আহিব চাওক আমি চাৰিআলিৰ জাম পালোঁ আমি আহি গ'লোঁ দোকানৰ ওচৰত পাইছোঁ আহি আমি এতিয়া কি কিনো আপোনালোকক দেখাই আছোঁ তো এইফালে কোনফালে নতুন মোবাইল ফুর্তি করে আই আছিল ঘরের পর এইটা আমি এটা লৈছো কি রিয়েলমি 9 প্রো আর প্লাস এটা এইটা 5G সো 5G এটা 5G যুগ আই আছে সো 5G মোবাইল লৈ লৈছো আৰু আৰু ইফালে এই পুরোনাটোকে চাই আছে এটা নতুন তো খুলব রা এইটা আগতে চাই লোয়া দিয়ে আনবক্সিং করা খুলি দিয়া ব্লেকটোৱে ভাল লাগিছে সেইটোত অলপমান ইয়াতে চাইন মাৰিলে হয় ব্লেকটোৱে মজা চাইনিং হয় আৰু লগত চিলিকন কভাৰ এটা আছে এইটো লাগিব এইটো নালগিলে এইগিলা গোটেই যাব বেগটো ৰখছোঁ অলপমান এই বেগটো প্লাষ্টিক হয়তো ন পলিমাৰ চাৰ্জি আমি ইয়াৰ চাৰ্জি ষ্ট'ৰ আছে বৈশিষ্ট চাৰিআলি আছে মেগা প্লাজাত চ' আপোনালোকক যদি মোবাইল টোবাইল লাগে আহি যাব এই খাইটি আছে আমি কিবা এটা কিনি লৈ আহিছোঁ চ' এইটো ভালদৰে আনবক্সিং কৰিম ঘৰত গৈ আৰু বাকী এনেই অলপমান ক্লিপ আগত দেখাই দিম আপোনালোকক বাকী এইফালে ই আছে এইফালে সি আছে চ' গাইজ আমি এতিয়া ইয়াতে আহিলোঁ খানাৰ পৰা আহি পাইছোঁ খানাৰ পৰা আহিব নাই খানাৰ পৰা পোৱা নাই পাম আৰু চ' ইয়াতে ফাংচন আছে চ' এতিয়া আমি ফাংচন চাব এতিয়া চাব নাপাওঁ কিন্তু ৰাতি আছে জুবিন গাৰ্গ চ' আমি ইয়াতে দিনতে চাই যাওঁ কি কি হৈ আছে অলপমান আপোনালোককো দেখাওঁ চাই থাকক আপোনালোকেও চ' গাইজ ইয়াতে হ'ব ফাংচন এয়া এইখন খানাপাৰাৰ ফিল্ড হয় চ' ইয়াতে ফাংচন হ'ব আজি ইয়াতে জুবিন গাৰ্গ আহিব অলপ পিছত অলপ সন্ধিয়াকৈ চ' আমি সন্ধিয়া আহিব পাৰোঁনে নোৱাৰো নাজানো চ' এইকাৰণে এতিয়াই আহিলোঁ এয়া চাওক কি ডাঙৰ ফিল্ড এইফালে এয়া চ' আগলৈকে যাওঁনে নাযাওঁ ঠিক নাই চাওঁ আৰু গধূলি আহিব পাৰোঁ গধূলি আহিলে আপোনালোকক গোটেইখিনিকে দেখাম চব গোটেইবিলাক চ' আমি এইফালে এয়া সোমাই আহিলোঁ এয়া ইয়াতে এয়া ৰঙালীৰ উৎসৱ হ'ব আজি ইয়াতে তো জুবিন গাৰ্গ আহিব তাৰপিছত আৰু বিভিন্ন ধৰণৰ কলা কুশলী আহিব ইয়াত তো আমি চাব আহিব পাৰোঁ এতিয়া অহা নাই আমি এনেই ৰাতিপুৱা অলপমান চাই গৈছোঁ ষ্টেজ চিষ্টেজ কেনেকুৱা বনাইছে বাকী মজা বনাইছে ন ধুনীয়া বনাইছে দেখোন ৰে অসম পৰ্যটন অকল মেলা হ'ব নেকি কিবা ন ইয়াতে সেইখন হয় তাৰমানে গম পাইছো দে আগতে যে এবাৰ হৈছিল যে ৰঙালী ভকেল ফৰ লোকেল আপোনালোকে চাওক অসমীয়া চিনেমা প্ৰদৰ্শন ৰঙালী অসমীয়া চিনেমা প্ৰদৰ্শন পেপাতি বেজালে দফলাই ধৰিলে কিবা লিখা আছে তাত বহুত চিংগাৰ আহে বহুত ডাঙৰ হ'ব এইখন গম পাইতো আৰে টিকট ল'ব লাগিব নেকি কি ফ্ৰী ন এদিন আহিম চাব ওচৰতে যাব ফাংচন এখন নাচাম নেকি ৰে এই গেটখন চাওক আপোনালোকে কি সুন্দৰ ধুনীয়া গেট বনাইছে আমি চাই গ'লো আপোনালোকক আৰু গধূলি আহিলে দেখাব পাৰিম আজি নাহো আমি এদিন আহিম মুঠত
So, yeah, the logot paisu ami ekhon ki asil yate yate ase mainly bostu bilak ekhon alki ki they are to live boli likha ase ke bostu bilawate cover to ase so yat ase so etu ase back cover eru back cover to plastic or kintu cover to boriya finishing moja aro tar pichot ekhon bill khon side koi rakha baki eya hol sim ejector hoy etu sim ejector aro baki ei hini hol Yeah, Tharapat bully call my documentation. I no documentation to Amaka Vilak Zoruli. I etia me Vilaks of site corridor issue. Vilaks of site corridor, etia gold men bustu to lama me to the Kua to me, Buriake. No, it was to say that to site corridor, bottom taking it highly. I want to say mobile to side the towel of Pisot Santa, I do, Baki to a gold, it was Sarzaroi, it was 33 water Sarzaroi, so it was. Fast charging hoy fast charge koribo paribo kintu time loy aro time loy mane ki 1 hour thoi jabo aro full charge 1 hour thoi jabo baki ei tu hoy gol etu ki cable asile tumoi sai kobo lagibo apun lokok probo actually ki cable hoy na jano aro phal dobe koi charger dal aro logot jitu pin pai etu moi kichu kom apun lokok baki etia ei hole box aro baki ei tu hol mobile tu so etia mobile tu khuli jabo ekhon ki aro ekhon ene logot dise पुरा बेगर दिसे थुनिया के न जा बरिया दे खाल लागिस डांगर तु न तुमी खौरु बुली आबिसे ना प्रथम दे सन्ते यो गो डांगर आसे खौरु बुली आबिसिलु किनु स्लिम स्लिम थोरि गने स्लिम पासु एतुत के अलमान स्लिम होय न मोर मोबाइल तुत के स्लिम होय पतला होय तो हैने ओजन नै होय बेसी लोकल त तले एतु यारो Realme 9 Pro 5G, Realme 9 Pro 5G sound. Hello. Hello, yeah. Sim no bhora ke kak phone kori sa sound dikhwa ite mobile to. Baki yaro dikhwa ki baki bi yaro ase noy ki baki. So ya ami eta test kori asu e to camera test kori asu. So camera phal aha jene paisu. Camera bhal ase video. Bhal ase. Video quality bhale hoy. Bhale dekho. Mug beshi bhal dekha nai niki. Video quality bhal hoy, bhal hoy. To thike ase, thike ase. So, dear mobile to dear, do you have a Halli Bapostula? So, why? It ran a motor. Hey, who lined as I want? Boy, Montane, so you must Halli Bapostula as we ended a high silver of Punal Tamara Alaman. But he to hold original genius to a address, a to a mobile to quality Bodia, rebuild quality Mozaoi. So, backside a three tinta camera say. তার পিছতে ইফালে ফ্রন্ট ক্যামেরা এটু সাইডে তার পিছতে ইয়া এটু হেডফোন জ্যাক তার পিছত বাকি ইফালে তাতে কিন্তু এটা স্টেরিও সাউন্ড স্পিকার আছে কিন্তু সাউন্ডটো কোয়ালিটিটো বঢ়িয়া মই আপোনাক শুনাই আছো এটুই হয় আৰু বাকি এটা মই অন কৰি আপোনাক সাউন্ড এটা শুনাই আছো সো এটু ডিসপ্লেটো কি মজা হয় আপোনাক চাও ধুনিয়া বেক কভারটো চাও সো এলো কভার তা পাইতো অলরেডি এটা লগাই দিছো বাকি এইখিনি So, I have a sound quality to connect to sound to Hunisha upon a look. Second robot, my Wi Fi to connect Puri long. Wi Fi connect Huibol, put a super fast Wi Fi connection and Wi Fi connect Huibol, boot fast finding the sound mechanical Wi Fi to Lucky at the YouTube to my personal idea of a sound quality to connect a higher suit. Copyright Nalaga Ganta was on all the copyright label and is above. Sound quality. এমন স্ক্রিন না হয় এটা এলসিডি ডিসপ্লে হয় আর এইফালে টাচ এইফালে ফিঙ্গারপ্রিন্ট আছে ফিঙ্গারপ্রিন্ট এটুট আছে তো এইখিনি আর আনবক্সিং তো বাকি আপোনালোকে জানাবো আনবক্সিং টু কেনেবা লাগিল সাই